2022 bisio STGT pass khlaijak rok montri okra yakchu Jishnu Debbarmani nogo kuthum laikha. Selection Test of Graduate Teacher eba STGT pass khlaijak rwng swrwngnairok haino hai phar salo montri okra yakchu Jishnu Debbarmani nogo kuthum laikha sebok twlangnani sanmung sanwi. তো আজকে আমাদের এই ফাইলটা, এসটিজিটি ক্যান্ডিডেটের যে সিট বাড়ানোর যে ফাইলটা, আমাদের ইএম স্যার বলেছিল যে আমাদের ডেপুটি সিএম এর কাছে পাঠিয়ে দেওয়া হবে। তো আজকে আমরা এসেছি, ফাইল এসে যাবে কয়েকদিনের মধ্যে। আর বললো যে আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী এখন রাজ্যে নেই, উনি আসবেন 29 তারিখে, ঠিক আছে? তো 29 তারিখে এসে ফাইলটা দেখে ওরা কিছু ক্যাবিনেটে কথা বলে, মানে, আমাদের কাজটা করে দিবে বলেছে। তো আর বলেছে যে আমাদেরকে আগামী 5 তারিখ বা 6 তারিখের মধ্যে ওরা আমাদেরকে ডাকবে, তখন আমরা আবার এসে, মানে, তার সাথে সাক্ষাৎ করে ওই ব্যাপারটা নিয়ে আবার খবর তার কাছে আমরা নেব। হ্যাঁ, সবাই যারা কোয়ালিফাই আছে, সকলকে, মানে, নিয়োগ করবে বলেছে, ঠিক আছে? তো এবার আরেকটা বিষয় হলো, আগামী দিনে আমরা এখানে 5 তারিখ নতুবা 6 তারিখ ওরা আমাদেরকে জানাবে। তখন বললো যে আমরা বেশি সংখ্যা নিয়ে লোক আসবো না, কারণ শুধু খবর নেওয়ার জন্য আমরা এখানে আবার আসবো আগামী 6 তারিখ, 5 তারিখ বা 6 তারিখ না, 4-5 তারিখের মধ্যে খবর পেয়ে যাবে। তো আমি আশা রাখবো যে আমাদের এসটিজিটি কোয়ালিফাইড ক্যান্ডিডেটের সমস্ত রাজ্যের যেখানে অভিভাবক আছে, ফ্যামিলি আছে, যারা আজকে আসতে পারেনি, সকলকে আমাদের সহযোগিতা করার জন্য, আমাদের সঙ্গে থাকার জন্য, এবং আপনারা যাতে নিশ্চিন্ত থাকবেন, কোনো অসুবিধা হবে না। আমাদের এই শূন্যপদটা মোটামুটি পূরণ হয়ে যাবে বলে আশা করি আজকে। STGT pass khlaijak rwng swrwngnairok montri okra yakchuk bai malai koklam salaimani yagulo montri okra haste kiphil phaikhe STGT ni sebokno twi kok salaimungo achukjaknai hwnwi montri okra yakchuni bwkhaktwi khakchangma yapharjakha hwnwi sakha STGT pass khlaijak rwng swrwngnairok. Bureau Report, Khumpui.